សូមមើលក្នុងគម្ពីរទំនុកដំកើជំពូក94ខ11ព្រះយេហូវ៉ាទ្រង់ជ្រាបអស់ទាំងគំនិតរបស់មនុស្សថាសុទ្ធតែអត់ប្រយោជន៍ទៅទីអរគុណណាស់បងប្អូនហើយនៅក្នុងព្រះបន្ទូលថ្ងៃនេះអាចដូចជាបន្តិចប៉ុន្តែមានន័យយ៉ាងច្រើនទៅពេលដែលយើងចេះខ្លាំងខ្លែងហើយចេះពិចារណានៅក្នុងព្រះបន្ទូលរបស់ផងប្រងចាស់ពេលដែលយើងបានឮពាក្យថាអត់ប្រយោជន៍ធ្វើឲ្យយើងឆ្ងល់មានចងល់ចំពោះខ្លួនយើងផ្ទាល់ពីព្រោះយើងតែងតែគិតថាខ្ញុំជាមនុស្សមួយដែលចេះដឹងមនុស្សមួយដែលឆ្លាតឆ្លៀសវៃឬក៏ជាមនុស្សមួយដែលមានគំនិតមានប្រាជ្ញាហើយខ្ញុំគិតថាខ្លួនខ្ញុំជាមនុស្សមួយដែលគ្រាន់បានដែរប៉ុន្តែនៅពេលដែលខ្ញុំមើលក្នុងព្រះបន្ទូលថ្ងៃនេះព្រះបន្ទូលនិយាយថាគំនិតរបស់មនុស្សសុទ្ធតែឥតប្រយោជន៍ទៅទីតើខ្ញុំអាចទទួលយកបានឬក៏ធ្វើឲ្យខ្ញុំមានការគិតត្រិះរិះពិចារណាពីព្រះបន្ទូលនេះតើតើព្រះម្ចាស់ចង់និយាយអ្វីមកកាន់ខ្ញុំដែលខ្ញុំជាអ្នកជឿចំពោះព្រះអង្គម្ចាស់តាពិតដោយព្រះបន្ទូលបានបកសម្ដែងដែរនេះទីដូច្នេះបានជាយើងត្រូវរៀនព្រះបន្ទូលខ្លាំងខ្លែងពិចារណាពីព្រះបន្ទូលដែលបានបកសម្ដែងឡើងនៅថ្ងៃនេះព្រះបន្ទូលនេះនិយាយចំពោះមនុស្សទូទៅដូច្នេះយើងនឹងមើលព្រះបន្ទូលមួយទៀតដើម្បីឲ្យយើងអាចយល់ថែមទៀតដែលព្រះបន្ទូលព្រះបានបើកសម្ដែងឡើងនៅក្នុងគម្ពីរកូរិនថូសទី1ចំពោះ3ខ20មានបន្ទូលថាហើយមានបទមួយទៀតថាព្រះអង្គម្ចាស់ទ្រង់ជ្រាបគំនិតនៃពួកអ្នកប្រាជ្ញថាជាអត្ថប្រយោជន៍ទាំងអស់កាន់តែឆ្ងល់ថែមទៀតធ្វើឲ្យខ្ញុំមានការគិតពិចារណាត្រិះរិះគិតយ៉ាងអត់អន់បំផុតនៅក្នុងព្រះបន្ទូលដែលទ្រង់បានបើកសម្ដែងដំបូងព្រះនេថាជាគំនិតមនុស្សទូទៅអត់ប្រយោជន៍ដល់គម្ពីរកូរិនថូសនេះបាននិយាយថែមទៀតទ្រង់ជាគំនិតនៃពួកអ្នកប្រាជ្ញាថាជាអត់ប្រយោជន៍ទាំងអស់ឆ្លាតបងប្អូនមែនទេតើពិតព្រោះព្រះបន្ទូលបានបើកសម្ដែងឬក៏មិនពិតហួសពីគំនិតដែលយើងគិតដែលយើងមិនអាចទទួលយកបានដែលយើងមិនអាចចាប់បានពីព្រោះមនុស្សតែងតែមានគំនិតគិតសរសើរតើចំពោះជាងដែលចេះជួសជុលនៅរបស់ដែលខូចខាតឲ្យយើងអាចប្រាប់ថាប៉ុន្តែជាងដែលជាអ្នកជួសជុលធ្វើរបស់ដែលខូចខាតឲ្យប្រើប្រាស់បានជាងនោះបានសរសើរដល់ពួកអ្នកប្រាជ្ញាថាអ្នកប្រាជ្ញាឆ្លាតឈ្លាសវៃចេះស្វែងរករបស់ថ្មីថ្មីដើម្បីបង្កើតយកមកប្រើប្រាស់ដើម្បីឲ្យជីវិតយើងរស់នៅលើលោកនេះមានភាពងាយស្រួលក្នុងការរស់នៅដូច្នេះអ្នកប្រាជ្ញាមិនមែនជាមនុស្សធម្មតាទេគឺជាអ្នកដែលស្ដាប់ជ្រាវជាអ្នកដែលរកឃើញនៅរបស់ដែលយើងគិតមិនដល់ពីគំនិតរបស់យើងដូច្នេះនៅក្នុងគ្រាបច្ចុប្បន្នសប្ដាហ៍នេះខ្ញុំគិតពីគំនិតខ្ញុំតាំងពីខ្ញុំដឹងក្តីជីវិតខ្ញុំបានជួបប្រទេសនៅប្រទេសយើងគឺប្រារទេសគោដែលខ្ញុំឃើញជាគ្រាដំបូងរួចមកខ្ញុំក៏ឃើញមានកង់ឃើញមានម៉ូតូឃើញមានឡានដល់បច្ចុប្បន្នសប្ដាហ៍នេះយើងបានឃើញដល់មានគ្រឿងយន្តដែលអ្នកប្រាជ្ញាបានរកឃើញប
ระหูตอนปลายีนอาโอกาตุ่มเนื้อดำใบหอชลองผุมวยตกผุมวยดิฉันยังเคยทานกลมเนื้อเนี่ยปลาจมพวงมนุษย์กึศทานประสานนะได้กินเป็นกลมเนื้อเชื่อไว้กูอ่อนฉับเฉยปัตย์เปรย์ตรงบางบางสุดแดงเพียงบรรทุนไทยนี้ถ้ากลุ่มหนึ่งมนุษย์เอ็ดประยองตรงชีพกลุ่มหนึ่งต่อเนี่ยปราศถ้าเอ็ดประยองจังอ๋อมนุษย์หนึ่งเนี่ยปราศได้มีกลุ่มหนึ่งเอ็ดประยองจำปูเปรียตาไปยังดุยมาได้แต่ยังอาจจับบานยังอาจยุ่งบานได้ดีทีนอกเพียงบรรทุนได้บานบ้าสมัยนี้จมพูเปรย์กลุ่มนึกมนุษย์นึกเอาไว้เอาไว้ในมนุษย์โลกบางสัสเราหูตัดออกกลุ่มนึกเนี่ยปลายเรียกถ่ายประโยชน์ตายยืนยิงการจับอารมณ์ได้ดีตายยืนยิงกลุ่มนึกอย่างนั้นได้ตาเปรย์จังปราบเปียไว้ตาเปรียจอมไอ้ยีเปียไว้มอบจบพวงมนุษย์กุปีเกกาจิปุกดับรมปีข้อมาเพย์บูนึงมาเพย์พรำบันบาสมได้ทางแต่แบบเปรียได้บังการโลกเกยนึงรบสอบสายเปิ้ลเปรียอ้อมนุกตรงจิเปรียอ้อมจักในทางสู้หนึ่งภายใดตรงเงินกุ้งนกนงวิฮีแต่ใต้มนุษย์บานฟื้นตีก็มันมัดเมียใต้มนุษย์บำราตรงโดยเจตรงเท่ากาไว้นุษย์พองได้ตะเบ็ดคือตรงแต่กดกลมโดยประอองตรงเอาครบแต่งออกมีชีวิตมีดองหามครบจุ่มปุกเอาไว้ได้สำคัญเอาไว้ได้มีประโยชน์จำพวกมนุษย์ยังอาจคลั่งคล้ายในครองบัตรกุมปีจุดปุ่มดอกกุมปีคอมเพย์บูนมาเพย์ปรางแต่บ้านบ้านสมัยยังอายุอายดังเลี้ยงคณะคลาคลาแต่มีประโยชน์ในครองกุมเล็กมนุษย์ในดอกครองชีวิตมนุษย์บัตรกุมปีบ้านในยีขาแปลงตรงอายครุบเต็มอ๋อมีชีวิตมีจอมดังหาวมีดังหาวครบจุดปุ๊บบังหาจะยังเคยถาแปรตรงจิมจ่าชีวิตแปรอ่องจีชีวิตแปรอ่องจีเรียบปีชีวิตเป็นองค์ที่เนี่ยครุบครองเลยชีวิตดำใบอ้อยมนุษย์บ้านมีชาวนาจุ่มน้อยมูยได้ตรวงโยกจีรบอได้มีประโยชน์ได้มีน้ำลายคือชีวิตสำคัญนะสำหรับมนุษย์ได้เท่านั้นชีวิตนี้จีสิ่งใดสำคัญสำหรับมนุษย์ครบรูปปนแต่มนุษย์เยอะอาจจับอารมณ์ปีชีวิตนี้ตีเยอะเอาชีวิตนี้บานกันลองพอดนกนองเว่ยได้ยืนรู้ปีเหมือนทนายต้องเหมือนทนายเป็นมนุษย์บานจูบนกเปรย์บรรทุนบันยวลปีชีวิตปีโปรกราวปีเปรียบบรรทุนเปรียเยอะเหมือนอายดังปีชีวิตนี้แล้วปีโปรเยอะเหมือนบานจูบจมูกหนึ่งมาจากในชีวิตเหมือนบานลื้อปีเปี๊ยแต่มาจากชีวิตบานมีบรรทุนมาโดยเฉพาะให้อ่อนแอในลื้อเปรียบบรรทุน
คือจิตประยอยมือดาท่องสำหรับชีวิตก็เรียกซาชีวิตนี้เอารึกแต่เมียนน้ำลายเลือกเอาไว้ไว้อย่างออกนกนกพีบได้ยืนรูปนั่นเลยโลกนี้ชมใจดูจิตโดนคือก็จ่าจ่ามาในที่ท่าออกไว้ออกจอก็มอยได้ออกชีวิตบอกมีชีวิตยืนหนึ่งอายมีนเอาไว้ต่อทุกทีแต่บริเวณออกชีวิตคือจอนกขนมการได้ยืนรูปนั่นเลยโลกนี้จังไห้บานจิตเปรอะตรงโยบประเทศตุกดักจมพัวชีวิตมนุษย์นอเลือบิพุกโลกเต็มมือพระองค์ยกประเทศตุกดักอย่างไกลเลยเนี่ยพระอุกัยเมนมีนกลุ่มนึกมีนปรายงาเชื่อไว้ที่เนี่ยเชื่อดังที่เนี่ยได้สราวชีวปัจจัยกลุ่มนึกเนี่ยกลายเต็มอ่อนนุบางสมรัฐบางสมรัฐแต่ทางรูปสัตว์เป็นเอาไว้ไว้ได้เนี่ยปลายบานสราวชีวบานโรคยมอกเฟอร์จิกรึงยวนลอยงี้สรวยโครงการโรคเน่าระบบระบบปลาปลาคือสำหรับช่วยคันพนายรูปสัตว์แต่บานเราปนแต่มนุษย์ยังมีปีจำนายและสมคันมวยคือคันรูปสัตว์มวยคันประเลงวิญญาณโดยเฉพาะใบเยอะบ้านแต่คางรูปสัตว์วิญญาณยังอัดบ้านบ้านที่ปรางจากตรงมีเป็นประตูทางกลุ่มนึกมนุษย์แอบประโยชน์กลุ่มนึกเนปราก็แอบประโยชน์ปีพวกรูปสัตว์นี่มันอายรูปเน่าระหดบ้านได้บ้านแต่มวยหรือเยอะไปยืนรู้เราเลยภายในแต่ปัญหาปนแต่ประจักษ์ส่งชาบารมปีมันเรื่องวิญญาณรบกวนมนุษย์ได้เตรารู้เรามีเลขณะเราเองโหดขี้เหนียดขนาดกำลังโดยฉะนั้นบางทีประจักษ์บางสำแดงเป็นประตูทางนี้เอายืนจะคิดพิจารณาดังทางกลุ่มนึกมนุษย์กลุ่มนึกเนี่ยร้ายแอบประหยัดตัวเองช่วยบ้านแต่ข้างรูปสัตว์ปลอมอัดมีนช่วยต่อข้างภายในประเลงวิญญาณตัวแต่สองหรือฉะนั้นไว้ได้มีประโยชน์สำหรับมนุษย์คือเชื่อกลุ่มนึกการะวิญญาณกลุ่มนึกได้มีตัวเนี่ยตัวโน้เชื่อมวยนึกแปรกลุ่มนึกเนี่ยได้สกอลแปรเนี่ยได้กระรุกกรคลายดองประอมเนี่ยได้เลือดดองการประอมเนี่ยได้สลายดองประอมกุมนึกนุ้ยได้ช่วยอ้อยวิญญาณยืนอ่านมีประโยชน์สำหรับพิบิดรูปปิดระบบเยื่อมันต่อเชื่อมวยนุ่งประอังบานจะให้บ้านประอังจากตรงรูปสิ่งใดได้ประโยชน์ระบบมนุษย์ยังเคยสิ่งใดละอ้อมีสำหรับแต่รูปกายปัจจัยเปลี่ยนมือมาเคยทางจิตใจประโยชน์ตัวดีโดยเฉพาะบริเวณสบายของเว้ยในพวกคำภายในรูปสัตว์คือยังตรดักเพียบดาวเว้ยชงายจีมุยเป็นแปรแปรอาจุยถึงรูปกายนั่งวิญญาณยังบานพระมิจฉาจุยบานเต็มปีแต่งรูปกายแต่งวิญญาณรูปกายยังได้สมุกโรคได้เหมือนกูก็ไปนอกประเทศประอมาจันนอกไปได้วิญญาณในสกุลแปรมีตุ่มเนี่ยตุ่มนองจะมวยหนึ่งประอมรูปการนี้มันบานพลัดตายโดยสารไปเจสนาบอกประอมได้ประอมาจันโยกประเทศตุ่มดันได้ประอมาจันจงฟื้นเอาชีวิตเนี่ยในสกุลประอมาจันมีประโยชน์ให้มีน้ำใจจงปลุกแปรชีวิตการได้วิญญาณคือมีประโยชน์ជាមួយនឹងព្រះគឺជាការដែលយើងស្គាល់គោរពចំពោះព្រះអង្គ
มนุษย์ตั้งแต่กิดจ้องไอ้บ้านชีวิตละอจ้องเคยข้างภายในสัจฉีมในยังรู้นาวมีนกาจงราลุลูกประสาทยังกิดทางมีใส่ให้เป็ดเมนนอกเปย์ได้บอกโอนเหมือนต้นมันลืมเปรียบตูเปรียชีวิตแต่ทางทางจีเนียมีคือประสาทนอกเลยลงไกลนี่คือเปิดประกอบปัจจัยนอกเปย์ได้จูบชีวิตหนึ่งเปรียบตูเปรียเติร์ดทัวร์ยังเพี้ยครูนดังทางชีวิตได้เมียนเปรียตุกเบย์จะยังมีต้องกำลังนานกันแล้วคือแอดประหยัดตัดแต่ประหยัดบัตรรูปเปิดประวัติเยอะแต่หนึ่งเตารูปรูปดอกออกก่อนเช่นนี้จึงมือหนึ่งแปรโดยฉะนั้นบ้านจะเปรียบประตูแปรได้ยินบานลือให้ท้าวท้าจีดมนั่งละอได้หนึ่งเตาสมแดงเช่นมองเลยสกุลโลกเตียงมูลคือวิสัยให้ทั่วอ้อชีวิตเยอะมีประโยชน์อย่างไรเอาไว้ได้ยืมอัดประโยชน์นกครองดำเนินชีวิตบ้านต้องจะมีประโยชน์ต้องไปได้ยืมตัวตู้ดำเนินออกแปลกคือปีเกิดการจะปลุกดับบุญขอดับรังบ้านในยีทางเนื้อรถขี้เอ้ยให้เราไว้บ้านจะเฟื่องโดยเช่นไหนยืมช่องเชื่อมมนุษย์วิสัยโดยเช่นเนื้อรถขี้ได้มุ่ยติดยืมก็ประกาศประดับดำเนินออกดอนเนื้อรถขี้อ้อบ้านใบเจนปีอ้อเตียงกาได้เอ็ดประโยชน์อย่างนี้เต่าไอ้เปรี้ยดอมีประจุนรูปวิ่งได้ตรงมองการไตเมย์แผ่นดินสมุทรหนึ่งรูปบอกเตียงอ้อได้เล่าทางเตียงนุ่งพองเอาไว้ในสำคัญดอมนั่งอ้อตบสายสักเปรี้ยเนี่ยแต่ลุยดอมนั่งอ้อรีมจะบุญหนึ่งพระองค์ดาวจะบุญหนึ่งพระองค์กฎบาลยีถาก็จะบรรลุได้เมียนวิสัยโดยที่ยืนรู้เนี่ยได้ปีดามกฎมันมันเกิดมันมันชาบารองปีชีวิตนี้เลยกฎกฎทางบกฎจีเนี่ยได้ทุทีนอนเลยลูกไก่นี้คือเวรประสาทต่อไปบรรแต่ต่อไปจูบจะบุญดวงหนึ่งหล่อไปเนี่ยรีมปีเปลี่ยนประตูระบพองพระองค์กฎบาลยีถาเราเยอะแบ่งเจนพีออเทียนกาได้เอ็ดประโยชน์อย่างนี้ต่อไอ้เปรี้ยต่อมีนเปรียจวนรูปวิ่งได้ตัวมองการไตเมย์แผ่นได้สมดหนึ่งรูปบอเต็มออได้เน่าทานแต่นุ่งพองกดมองหายปีประเจสดาเปรี้ยได้เยอะบัญชีงสารการพระองค์บอดบอลสดบอลสดมีนเปรี้ยนาทีลอยเปรี้ยนี่เฮ้ยได้สักพระองค์ได้ดังบันดาจมูกพระองค์บันเลิศดำการนิ่มพระองค์จิตเปลี่ยนได้มองการแต่ไม่แผ่นในสมบัตินั่นรบกวนแต่งออกในนักทานแต่งลูกเอาไว้ได้มองโอนอาจเมื่อเคยเอาไว้ได้มองโอนเมื่อมันเคยปะแร่ดำเนียนไปเจสดานี้จิตเนี่ยมองการโดยใช้ชีวิตแต่ลายแต่นิ่มเราเลยลูกไก่นี่คือปะแร่จิตเนี่ยครบครองพระองค์จิตเนี่ยมองการบางทีประมาทตรงจีบบางทีประมาทตรงหินนี่ยีเราคล้องเปรียบประตูใครนี่เอาเยอะดังค่ะกลุ่มนักมนุษย์อัปยาประมาทจีบเรากลุ่มนักเนี่ยปราดได้แจ้งดังฉลาดเสียไปก็อัปยาแล้วโดยเฉพาะไว้ในเมียนประยาดังนั้นละอ้อแปรประตูแปรและฟอร์จีบยังเมียนประยาดังเปรย์ยังตัวตู้นักเปรย์ได้ยังยวนนักเปรย์ได้ยังกระรบกระคลายหายเลือกนำการนำเปรียบประตูแปรเติมพอชีวิตเยอะมีนประโยชน์ลำไปเยอะคลายจิตมรุมุยในมีนประโยชน์จมพูแปรพระองค์จ่ายมือมอมือมอบเคยเยอะจิตเนี่ยในมีนประโยชน์จมพูพระองค์ตัวใบจะบอกโอนมันมีนกิจการทำลมสำหรับพระองค์กระดอยพระองค์เคยทายเยอะมีนประโยชน์ดังวิญญาณหรือบอกเราเยอะมีประโยชน์ต่อรูปปั้นหรือบอกเราเยอะได้เรียนเราบรรทออจิมวยพระองค์บ้างบ่มันจะได้ยินเราได้ได้ปีเปรี้ยต่อจิเนะบงการองการกรุบหรือบอกสับสายปืนนั่นเลยโลกนี้
อคุณจมพุทธสวีดได้บันดาตามพระองค์ได้พระองค์จะหมกเกิดมโลกเกสวีดบันดาจมุ่ยพระองค์ไอ้กฎบันอ่างกฎบันยี่ค่ะยึดช่องเชี่ยวมนุษย์วิสัยโดยเนื้อรถเนื้อได้ยึดช่องก็เหมือนเข้าไปเนื้อรถเนื้อเนื้อรถเนื้อได้บาสันจะยึดช่องมันมาเรียนปีเปรียบประตูเปรียมันมาดาจมุ่ยเปรียก็ยึดช่องเหมือนบานเกิดปีชีวิตนี้ได้ខ្ញុំគិតថាវាល្អវាត្រឹមត្រូវណាស់ហើយបើខ្ញុំជាមនុស្សមួយដែលមានលក្ខណៈសម្បត្តិទុតិយរស់នៅលើលោកនេះពេលដែលព្រះបន្ទូលបានបើសម្ដែងដំណឹងល្អបានបើសម្ដែងឡើងទើបសាវកព្រះបានភ្លឺភ្នែកហើយមិនអាចបិទដំណឹងល្អរបស់ព្រះបានឡើយត្រូវតែប្រកាសដំណឹងល្អលើសកលលោកនេះដែលជាអំណាចព្រះជាស្ដាប់ព្រះដែលព្រះបានរៀបចំសម្រាប់មនុស្សលោកឲ្យបានអស់អ្នកណាដែលទទួលដំណឹងល្អព្រះនឹងបានជីវិតដែលមានន័យជីវិតដែលមានប្រយោជន៍ជីវិតដែលមានតម្លៃជីវិតដែលនឹងត្រូវបន្តជាមួយព្រះម្ចាស់រហូតដល់អស់កលជានិច្ចដំណឹងល្អព្រះកំពុងតែរីកសាយនៅលើពិភពលោកសព្វថ្ងៃនេះអ្នកដែលទទួលបានបែចេញពីការប្រយោជន៍បងប្អូនខ្ញុំមានការពិសោធន៍ផ្ទាល់ពេលដែលយើងទទួលព្រះបន្ទូលរបស់ផងព្រះអង្គយើងរៀននឹងធ្វើតាមព្រះបន្ទូលបងប្អូនបែចេញពីការប្រយោជន៍ជាច្រើនអាមែនតែធ្វើឲ្យយើងមុំវិញនៅក្នុងលោកីនេះបងប្អូនគិតចេញមិនត្រឹមតែគិតចេញបងប្អូនលះបង់ទេគឺបងប្អូនថែមទាំងស្អប់សេចក្តីអ្វីដែលទោះប្រឆាំងជាមួយនឹងព្រះបន្ទូលរបស់ផងព្រះមែនមកទទួលព្រះដ៏មានព្រះជន្មគង់នៅវិញហើយធ្វើឲ្យជីវិតនឹងរូបកាយព្រលឹងវិញ្ញាណយើងបានទទួលជីវិតដែលឈ្មោះទៅភាពអស់កលជាមួយនឹងព្រះអង្គបានព្រះជាជីវិតធ្វើឲ្យខ្ញុំរស់ហើយមានប្រយោជន៍មានតម្លៃជាមួយនឹងព្រះអង្គម្ចាស់ដែលព្រះអង្គម្ចាស់ទុំនឹងបង្ហាញពីភាពអស់កលជានិច្ចដែលជីវិតនេះអាចទទួលបានគម្ពីរហេប្រឺជំពូក1ខ12បាននិយាយថាទ្រង់នៅតែដដែលព្រះជន្មទ្រង់មិនចេះផុតឡើយនេះជាគោលសំខាន់ក្នុងការដែលយើងព្រមទទួលយកព្រះបន្ទូលព្រះពីព្រោះព្រះដែលយើងទទួលគឺព្រះអង្គនៅដដែលព្រះជន្មទ្រង់មិនចេះផុតឡើយព្រះអង្គនៅរហូតដូច្នេះអ្នកដែលជឿព្រះអង្គម្ចាស់យ៉ាងដូចម្ដេចក៏នឹងបានរស់រហូតនៅជាមួយព្រះអង្គម្ចាស់រហូតដែរដូច្នេះហើយបានជាសេចក្តីជំនឿដែលយើងជឿចំពោះព្រះអង្គធ្វើឲ្យគំនិតរបស់យើងមានសេចក្តីសង្ឃឹមដល់ពោពេញហើយយើងមានអំណរយ៉ាងក្រៃលែងដោយសារព្រះដែលយើងបានផ្ដល់តម្លៃសម្រាប់ជីវិតធ្វើឲ្យជីវិតនេះមានន័យហើយមានប្រយោជន៍ដល់ធម៌ក្នុងការរៀបរស់នៅលើលោកនេះដូច្នេះដំណឹងល្អរបស់ព្រះគឺយើងមិនអាចបែកមិនអាចលាក់ទុកសម្រាប់តែខ្លួនយើងជាមួយនឹងព្រះម្ចាស់គឺមិនអាចមិនអាចទុកបានឡើយចឹងហើយបានជាអ្នកដែលចេះព្រះបន្ទូលព្រះគឺនៅមិនសុខទេតែតែនិយាយប្រាប់ដល់កូនចៅញាតិមិត្តបងប្អូនរបស់បានលឺពីសេចក្តីល្អដែលព្រះមានមកសម្រាប់ជីវិតដែលយើងគ្រប់នៅលើលោកនេះបងប្អូនកុំឲ្យឆ្ងល់ហេតុអីបានជាខ្ញុំមិនសងំយកសពតែម្នាក់ឯងពីព្រោះជាប្រជាស្ដាប់ព្រះព្រះអង្គមិនអាចឲ្យយើងសងំសពបានទេអ្នកដែលស្មោះត្រង់អ្នកដែលពិតត្រង់ក្នុងដំណឹងល្អរបស់ព្រះគឺត្រូវតែស៊ូទ្រាំនៅក្នុងកិច្ចការងាររបស់ព្រះគ្រប់យ៉ាងដើម្បីប្រលឹងមនុស្សអាមែនដើម្បីឲ្យប្រលឹងមនុស្សបានយល់ពីសេចក្តីពិតសម្រាប់ជីវិតដែលយើងរស់នៅក្នុងគ្រាបច្ចុប្បន្នសព្វថ្ងៃនេះដូច្នេះហើយសូមបងប្អូនកុំឲ្យយល់ខុសថាអ្នកចេះដឹងអ្នកឆ្លាតអ្នកប្រាជ្ញគ្មានប្រយោជន៍មានប្រយោជន៍ប៉ុន្តែសម្រាប់តែរូបកាយមិនអាចជួយប្រលឹងវិញ្ញាណយើងបានឡើយតែព្រះទ្រង់ជួយរូបកាយប្រលឹងវិញ្ញាណយើងឲ្យបាន
มีชีวิตชุบตะเพียบออกกองจมูกในเปลือกสุ่มออกกุนน้องพระอ๋อสุ่มปรับจากประเทศปอง